নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত হাব্বিরে সম্ভাষা জানাউরি। গিরিগিথানি, আজি নিয়ামপারা সিরিয়াস টপিক আগর গজে টটরানিকা বুলিয়া আইলুতা। উতার আগে, আজি 6 অক্টোবর, আজি আমার সমাজর ডাঙর নক্ষত্র আগো পতন অইল। আজি শিলচরর আমার নামি দামি শিল্পী ওজা চন্দ্রমোহন রাজকুমার গিরকগো দৌ পড়িলগা। ওজা চন্দ্রমোহন রাজকুমার রবীন্দ্রসঙ্গীত, লোকসঙ্গীত, তারপরে শ্যামাসঙ্গীত, বারো তার লগে বিষ্ণুপ্রিয়া মণিপুরী যেতা এলা, উতার মা ওজা নিয়ামপারা পারদর্শীগো আসিলগো। ওজাই নিয়ামপারা জাগাত্ত নিয়ামপারা পুরস্কারও পেয়া গেছেগা। তা থকিয়া ওজার যেতা এবাকা ছাত্রছাত্রী যেতা আসি, উতা নিয়ামপারা জাগাত গিয়া এলা দে নিয়ামপারা নাং করিয়া এবাকা আসি। ওজা নর্মাল স্কুলে সঙ্গীত টিচারগো আসিলগো বুলি আমি পৌ পেইলাং। এ চন্দ্রমোহন রাজকুমার ওজা গিরক বিগত 6 মাস ধরিয়া ওজা নুয়ারাইয়া ফামে পড়িয়া আসিলগো। ওজা দৌ অনির পিছেদে সমাজর বিভিন্ন সংগঠনে দুঃখ প্রকাশ করলা। বিএমটিভিও ওজারে শ্রদ্ধাঞ্জলি কাতকরের, ওজার আত্মাগো যাহাতে শান্তি অইয়া থাকগা গজে। ওজা গিরকর অরিজিনাল জরমর থানহান ইলতাই রাজনগর। এবাকা ওজা গিরক তার পরিবারলো শিলচরর বিবেকানন্দ রোডে, শিববাড়ি রোডে আছে। গিরিগিথানি, তার লগে লগে আরাক গিরক আগো দৌ অইল আমার সমাজেত্ত নিত্যানন্দপুর খুমেলে, শ্রীযুক্ত মুরলী সিনহা গেলগা 3 অক্টোবরে গিরকও দৌ অইয়া গেলগা। গিরক নিত্যানন্দপুর হাই স্কুলর হেডমাস্টারগো আসিলগো। সরি, 1999 ইংরেজিতে গিরক রিটায়ার্ড অইয়া আসিলগো। এর আগে গিরক রেল বিভাগে কাম করেসিলগো। পিছেদে গররতাই মাতানি আকয়া গরাইয়া থাইয়া কাদার স্কুলগত জয়েন করিয়া, উগো ভেঞ্চার স্কুলগত জয়েন করেসিল। পিছেদে উগো থাইতে থাইতে পার্মানেন্ট অইয়া, উগত তা প্রধান শিক্ষকগো অইয়া তা রিটায়ার্ড অসিলগো। গিরক দৌ অনিয়ে সমাজর মানু ও এলাকার মানু তা নিয়ামপারা দুঃখ প্রকাশ করলা। গিরিগিথানি, এবাকা সিরিয়াস টপিকগো মি টটরানি যাউরিগা। গিরিগিথানি, এহান মোর পার্সোনাল বক্তব্যহান। এহানাত গিরিগিথানির মতামত কিতা, রায় কিতা, উহানি গিরিগিথানিয়ে কমেন্টে যেসাদু বাগিবা। গিরিগিথানি, ইলেকশনহান আহের, নিয়ামপারা জোরসোরে ইলেকশনর কাম চলের এবাকা, হাব্বি পার্টি তাও করতারা। আমার মানু এবাকা উবানিকা রেডি অইয়া আসি। হান্তে হাব্বি এরিয়াত মি এহানে হেচা করুরি যে যদিও আমার মানু কোনো যদি পোস্টে যদি উবাইতারা, এমএলএ যদি ক্যান্ডিডেট যদি কোনোগো উবাইতারা, তাইলে লয়া আগত দুগো তিনগো যাহাতে না উবানি, হাব্বি কিসাদে, বাউচিলে কিসাদে উবানি উহানর চিন্তা করবাং। গাঙর বুজন গিরিগিথানি বা যুবক যেতা আসি হাব্বিয়ে তিলইয়া উপযুক্তভাবে হাই মানুগরে উবা করানিত হাব্বিয়ে স্টেপ উহান নিবাঙ্গা, এহান মোর হেইচাহান। তার পিছেদে মি এবাকা আহিং কাউন্সিলগর য়ারিহান। কাউন্সিলগর য়ারিহানলো নিয়ামপারা এবাকা ফেসবুকে নিয়ামপারা কমেন্ট চলেছে। হাদিহান মি কাউন্সিলগর পোস্ট আহানও দেখলু। কতদিন আগে কার্তিক সেনা সিংহ গিরকর পেপার কাটিং আহান দেখলু। ও পেপার উহানর থ্রুত গিরকে মাতেছে তাই তা নিয়ামপারা সমাজর কা বুলিয়া কাম করিয়া গেছেগা। হাইহান, একদম হাইহান, মিও ইয়া করুরি। গিরিগিথানি, কাউন্সিল এগো আজি কত বছর ধরিয়া বন্ধ অইয়া আছে। কিয়া বন্ধ অইয়া আছে বুললেতে, কোনো গিরিগিথানি কাছিয়ে কাউন্সিল এগোর এগেইনস্টে কেস করে দেছি, উহানর কা বন্ধ অইয়া আছে। হাবিত্ত ডাঙর য়ারিহান ইলতাই কাউন্সিল এগো বন্ধ অনির কারণে বিজেপি সরকার আহানির পিছেদে হয়তো বন্ধ অইতা, কেস করানির পিছেদে। এ কাউন্সিল এগো বন্ধ অনির কারণে আমার সমাজর তা নিয়ামপারা ক্ষতি অসে। নিয়ামপারা মানে নিয়ামপারা ক্ষতি অসে। মি গিরকর সাপোর্টে টটরাউরিতা নাগই। কিন্তু মি অ্যাকচুয়াল জিনিস উহান মি মাতানি চেষ্টা করুরিতা, গিরিগিথানি গাহির মতামতহান বাগিবাং। কাউন্সিল এগো বন্ধ অনির কারণে নিয়ামপারা কাম আমার তা আটকে আছে। কাউন্সিলগর থ্রুত যেতা ফান্ড যেতা আহেছিল। আমি হারপেইলাং তাই কাউন্সিলগত প্রত্যেক বছর যেবাকা কাউন্সিলগো চলের প্রত্যেক বছর 25-30 লাখ টাকা হয়তো স্যাংশন অইয়া আছিল গভর্নমেন্টর তরফেত্ত কাউন্সিলগর ফান্ডগো, যাহাতে আমার সমাজ এহানাত এ কাউন্সিল এগোই ডেভেলপমেন্ট করানিকা 25-30 লাখ টাকা। 25-30 লাখ টাকা উহান সাফিসিয়েন্টহান নাগই। ও জাগাত গিরকে তার হয়তো কোনো চ্যানেল ধরিয়াও বালা, যেসাদেও বালা, গিরকে বিভিন্ন স্কিম ধরিয়া ডাঙর ডাঙর মালঠেপ। এহান অস্বীকার করিল জিনিসহান নাগই, ফ্যাক্ট উহান মি মাতুরিতা গিরিগিথানি। এহান অস্বীকার করিল জিনিসহান নাগই, গিরকে নিয়ামপারা সাইডেত্ত বালা হবা হবা প্রজেক্ট আমার সমাজর কা করলো। যেতার মা প্রত্যেক লয়াত লয়াত হয়তো ডাঙর ডাঙর মালঠেপ আকি 40 লাখ, 50 লাখ, 30 লাখ, 25 লাখ করে করে দেছে, আমি দেখলাং। মেহেরপুর লয়াত দুগো মালঠেপে দেছে। এর পিছেদে শিলচরর বিবেকানন্দ রোডর যেগো আশ্রমহান, আশ্রমহানাত প্রায় 2.5 কোটি টাকা সামথিং, হোস্টেল আগো, ওবিসি হোস্টেল আগো, যেগো হয়তো আমার শৌ ভবিষ্যতে থাইতাই কম পয়সায়। ডাঙর হোস্টেল আগো, 4-5 তালা যেগো করানি অইতই আর কি। প্রত্যেক লয়াত লয়াত গাঙে গাঙে হবা হবা মালঠেপে দান করেছে। এহান অস্বীকার করিল য়ারিহান নাগই। হ্যাঁ, আরাকউ জিনিস আহান আমার সমাজর মানুরাং শৌনিহান আছে, উহান মোরাংও আছে, মি নিজেও পার্সোনালি শৌসু, উহান ইলতাই। কাউন্সিলগো চলানির হাদিমেরাকে নিয়ামপারা মানুরে অটো দিতাঙাই বুলিয়া, নিয়ামপারা মানুরে গাড়ি দিতাঙাই, ট্রাক্টর দিতাঙাই বুলিয়া পয়সা কালেকশন করানি অসিল আর কি। আজি পেয়া নিয়ামপারা মানুয়ে পয়সা উতা নাপাসি। মোর গরর, মোর বেয়ক জেঠাউগরাংত প্রায় 70,000 সামথিং নেনা অসিল। ডাইরেক্টলি কাউন্সিলগর মানুয়ে নায়াও কাউন্সিলগর রিলেটেড মানুয়ে নেসিলাগা। ইনডাইরেক্টলি কাউন্সিলগর লগে যেতার লিংক আসি, রিলেটেড জড়িত আসি, ও মানু তাই নিয়া হদিয়া আজি পেয়া ও পয়সা উতাও নেই, না ট্রাক্টর আছে, না অটো আছে, না কিত্তাও আছে। হানতে গিরকরে মি হেইচা করুরি, যাহাতে এ জিনিস এহান এবাকাও ডাঙর দাগ আহান লাগি আছে হান আর কি। গিরকর ডেকি লিডার আগো আমার সমাজে থানা থক, এহান মোর ব্যক্তিগত য়ারিহান মি মাতুরিতা, মোরে গিরকে কিত্তাও নাও করেছে, মোরে গিরকে কিত্তাও দেছে তা নাগই, মি আজিত্ত বিএমটিভিগো যেবাকা স্টার্ট করানি অসিল 2017 ইংরেজিতে, 2014-15 ইংরেজিতে প্রায় 4-5 ক্রম গিরকর লগে মিতি লইলুগা, উপে গিরকে ডাইরেক্ট ডিনাই করে দিল যে আমি বিএমটিভিতে আমি পাং করে নোয়ারতাঙাই, হয়তো গিরকরাং ফান্ড নেই বা যে কোনো আকসাদে বালা। ওসাদে গিরকে মাতেছিল, মি দুঃখ নাও পাসু নাও সৌসু। উপে মি নিজে নিজে আমি যতহান আগুইতাঙাই ততিহান বুলি আমি এবাকা কাম করিয়া যিয়ারগাতা। হানতে, গিরকর ডেকি মানু আগো আহানির পিছেদে নিয়ামপারা কাম সমাজে করিয়া গেছেগা। হ্যাঁ, তা অটো দিল উহানাত মি এগেইনস্টে হয়তো আসিলু, কিয়া বুললেতে হাব্বি অটো ড্রাইভার অনাউহান থক নেই। কাউন্সিলগর পয়সাল হাব্বি অটো ড্রাইভার অনাউহান থক নেই বুলি আমি মনে করেছিলু। কিয়া অন্যান্য এডুকেটেড মুনিশও আছি যেতাই অন্যান্য রোজগারও করানি থক। এখন অনেকর এসাদে প্রশ্ন আহের, এহান মি গিরিগিথানি হেরাং প্রশ্ন করুরিতা, মোর ব্যক্তিগত প্রশ্নহান। অনেকে এসাদে প্রশ্ন করতারা, কাউন্সিলগর চেয়ারম্যানগো মি অইলেতে এসাদে ডাঙর ডাঙর মি ফান্ড আনিয়া বেলতৌগা, ডাঙর ডাঙর কাম করতৌগা। আজি পেয়া আমার সমাজে ডাঙর ডাঙর লিডার অয়া আসিগা, ডাঙর ডাঙর সংগঠন চালাইয়া আহাসি। গিরিগিথানি বারো মাতুরিহান, বারো হুনুয়া দিং। আজি পেয়া আমার সমাজর ডাঙর ডাঙর লিডার আহাসি, ডাঙর ডাঙর সংগঠনও করিয়া আহাসি, এর পিছেদে নিয়ামপারা পলিটিক্যাল ব্যাকগ্রাউন্ডও নিয়ামপারা মানুরতা আছিল। কিন্তু হুত্তুমু চিন্তা করতে গেলেগা, গিরক আগই, যে গিরকগো পাথারকান্দি লয়ার মানু আগই, মেহেরপুর লয়াত গিয়া তা গিয়া কোনো ডেভেলপমেন্ট স্কিম করানি, উহান এর আগে তা কাউন্সিলগো আনার আগেও এসাদে কাম করিয়া গেছেগা, তা দান করিয়া আছে, তা এমএলএগো অনার পিছেদে দান করে করে নিয়ামপারা এরিয়াত আমি দেখলাম আর কি এসাদে। এহান হয়তো তার পিঠিত কিহান আছিল, I don't know, কিন্তু আরাকউ ডাঙর জিনিস আহান আমারতা চিন্তা করানি থক যে কাউন্সিলগর কারণে হয়তো কাউন্সিলগর কারণে তা হয়তো তার রাজনৈতিক ক্যারিয়ার এহান, তা হয়তো আমার সমাজর স্বার্থর কাউ বুলে পারি আর কি, বুলে কাউন্সিলগো যদি অর, বিজেপি যেবাকা আছিল বাকা তা হঠাৎ কংগ্রেসে গেলগা, হয়তো কাউন্সিলগর কারণে বুলি আমি শুনলাম, হয়তো সমাজর কা বুলিয়াও বালা, যে কোনো কারণেও বালা, তার রাজনৈতিক ক্যারিয়ার উহান তা একদম তলেদে নেসিলগা আর কি। ইয়া বুলে এর পিছেদে বারো বিজেপি ফিরিয়া আহিল হানতে। এসাদে কিসাদে জিনিস এতা আমি চিন্তা করি, এহান চিন্তা করুরিতাই। তার ডেকি নেতাগো আমার সমাজে থানা থক, আমারতা পলিটিক্যাল ডাঙর লিডার আগো আনানি থক। যেগরতা উপর level, central level অবধি যেগো ফুয়ো পারেরগা, যেগো ডাঙর ডাঙর স্কিম আনে পারেরগা। হুদ্দা টটরলে না অইতই। সমাজর ডাঙর সংগঠন এগো, পৈলাকার য়ারিহান অইতাই, এ সংগঠন এগোর চেয়ারম্যানগো হবা পজিশন আহানর মানুগো অনা থক বুলি আমি মনে করি, যেগরতা পলিটিক্যাল হব্বা ব্যাকগ্রাউন্ড আছে, হব্বা পলিটিক্যাল ব্যাকগ্রাউন্ড আছে, 1 নম্বর। 2 নম্বর য়ারিহান ইলতাই, যে কমিটিহান হঙর, মোর পার্সোনাল ব্যক্তিগত য়ারিহান দলিতা, যে কমিটিহান হঙর, যে এক্সিকিউটিভ কমিটিহান যেহান হঙর, ও এক্সিকিউটিভ কমিটিহান ইলেক্টেড অইলে হবা পাউরি বুলি আমি মনে করুরি। কিয়া বুললে আমি দেখিয়ার, কাউন্সিলগর ভিতরর মানু অমুকগরে আমি অমুক এরিয়ার, নরসিংপুর এরিয়ার অমুকগরে আমি তার এক্সিকিউটিভ মেম্বারগো থইলাং, মেহেরপুর এরিয়ার অমুকগরে, হমুকগরে বুলিয়া যেহানাত নিয়ামপারা মানুর কোয়েকশন আহের। ও জাগা ওহানাত যদি ইলেক্টেড অয়ার, ও জাগা ওহানাত যদি ইলেক্টেড অয়ার তাইলে হবা। ওহানাত কিহান বুলু, ইলেক্টেড অইলে হবা, মানে সিলেকশন করানি যে আমার লয়াগত্ত অমুক মানুগরে দেনা। এসাদে কোনো সিস্টেম করলে হবা বুলি আমি মনে করি, গিরিগিথানি কিহান মনে কররাই, কমেন্টে নিশ্চয়ই বাগেবাং। পয়লাকার য়ারিহান অইলতাই কাউন্সিলগর যেগো চেয়ারম্যানগো অইতই, ও চেয়ারম্যানগরতা হবা পলিটিক্যাল ব্যাকগ্রাউন্ড থানা লাগতই, কিয়া এহান মাতুরি বুললেতে। নর্মাল মানু আগো যদি, যেগরতা হবা পলিটিক্যাল ব্যাকগ্রাউন্ড নেই, ওগো যদি কাউন্সিলগর চেয়ারহানাত গিয়া বহেরগা, ওগো যদি কাউন্সিলগর চেয়ারহানাত বহেরগা, তাইলে গভর্নমেন্টর যে ফান্ডগো, ও ফান্ডগো আইতইতা। মানে 25 লাখ তে 25 লাখ এক্সট্রা কিত্তাও করে নোয়ারতই। আমি নিয়ামপারা ওসাদে পলিটিক্যাল লিডাররে দেখিয়ার, হয়তো গিরিগিথানি হাইর কাদা বাড়ার যেতা পঞ্চায়েত আসি বা এপি আসি, উতারও দেখিয়া থাইবাং। তানুর আওতার যেতা উতাই আনতারা, এত গজনি, দিতারা উতাই আনতারা। ফাইট করিয়া আনেকুরা মানু আগো লাগতই আর কি। যেগো বালা অক, যেগো বালা অক, মি কার্তিক সেনা অক বুলিয়া আমি মাতুরি দানা, যেগো বালা অক, যেগোরাং এ ক্যাপাসিটি আহান থানা, তা সেন্ট্রাল লেভেলে গিয়া স্কিম আনিয়া সমাজর কা দেনা। কিয়া বুলে ডাঙর ডাঙর প্রজেক্ট। মি আরেক জিনিস আর মাতিং, কেস লাগানির কারণে, কাউন্সিলগো কেস লাগিয়া বন্ধ করে দেনার কারণে কিন্তু নিউ ভগতপুরে যে ডাঙর সঙ্গীত আশ্রম আহান যেহান, 4 কোটি টাকা, অ্যাপ্রক্সিমেট 4-5 কোটি টাকার যেহান এক্সপেন্সে যেহান হঙনির কথা হাদিমেরাকে পড়িয়া আছে। কেস করানিহান হব্বা সলিউশনহান। না হাব্বিয়ে তিলইয়া কাম করিয়া সমাজর উন্নতি অক বুলিয়া উহান হবা সলিউশনহান? আজিলো 4-5 বছর ধরিয়া উ প্রজেক্ট উহান বন্ধ অইয়া আছে। নিয়ামপারা কাম কাউন্সিলগো বন্ধ অনির কারণে বন্ধ অইয়া আছে। কাউন্সিলগো হব্বাইয়া কিসাদে অনা, এহান হাব্বিরাং চিন্তাহান আহানি থক বুলিয়া মি মনে করুরি। হব্বাইয়া অনা, মানু বলতা সেন্ট্রাল লেভেল অবধি তারতা ফোনহান থানা, হুদ্দা গভর্নমেন্ট ফান্ডগো নাগই এক্সট্রা স্কিম আনানির তারাং উ ক্যাপাসিটিহান থানা। এ তিনহান জিনিস মি মনে করুরি। তার পিছেদে কমিটিহান, যেহান এক্সিকিউটিভ কমিটিহান অইতই, উ এক্সিকিউটিভ কমিটিহানাত রিনাউন্ড পারসন থানা লাগতই, রিনাউন্ড পারসন থানা লাগতই। আরাক য়ারিহান অইলতাই কোনো ধরনর চাঁদা কালেকশন যেমন আর কি, মানুরাংতো অটো দিয়ার, হমুক দিয়ার, এসাদে কোনো কিত্তাও না, আর কি নেক্সট তো। যেতা অসি উতা ফিরানির ব্যবস্থা করে দেনা, যেতা বাকে না পেয়া আসি। বারো তার পিছেদেও আর কোনো ধরনর এসাদে পয়সা দিয়ার হমুক দিয়ার বুলিয়া কোনো অ্যাডভার্টাইজমেন্ট না করানি। বারো আমার যেতা মানু আসি, অ্যাকচুয়ালি মি মোর ঘররতাও মাতুরিতা, যে এহান হাবিত্ত ডাঙর ইয়োহান আর কি, অটো দিতাঙাই, হমুক দিতাঙাই বুলিয়া কালেকশন দিয়া হদিয়া নেই, কইগই অটো পেইতাঙাই, কইগরাংতো কালেকশন করলা। এহান খানিক চিন্তা করানি থক বুলিয়া মি মনে করুরি, হাব্বিরতাও আর কি, এ প্রলোভন এতাত না পড়ানি। সমাজর অন্যান্য ডেভেলপমেন্টে কাউন্সিলগো যদি আহের, আহক, কিত্তাও নেই। আমারতা ডাঙর সঙ্গীত ইউনিভার্সিটি আগো আজি পেয়া নেই, কালচারাল ইউনিভার্সিটি আগো সমাজহানাত আজি পেয়া নেই। আমারতা ফিল্ম ইন্ডাস্ট্রি আগো হুকাং অইলেও, হুকাং ফিল্ম ইন্ডাস্ট্রি আগো নেই, যেগো কাউন্সিলগোর থ্রুত অ পারেরগা আর কি। যেগোত্ত যদি ফান্ডিং খানি খানি ও যদি আহে, তাইলে যেতা আর্টিস্ট যেতা আসি, উতাই খানি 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 পয়সা পেয়া আমারতা cinema, serial privatisation নেয়া যদি কাউন্সিলগো যদি সাপ্লাই দে পারে, তাইলে আমারতা সংস্কৃতিহান, আমারতা কালচারহান আগুয়া পারের আর কি। ইকোনমিক ডেভেলপমেন্টে কাউন্সিলগোর ফান্ডে তালো কিসাদে করিয়া SHG group করিয়া, যেতাও বালা করিয়া অইলেও, কিসাদে আগে আগুয়ানি। এ চিন্তাহানি আগুয়া করানি, যদিও নার, মি এহান মনে করুরি, যদিও ফান্ডলো ডাইরেক্ট যদি ইকোনমিক ডেভেলপমেন্ট নাইলেও ট্রেনিং যদি দিয়ার আমি, অমুক ট্রেনিংএ হমুক অইতই, অমুক ট্রেনিং করলে হমুক অইতই, এসাদে যদি কাউন্সিলগো থ্রুত যদি ট্রেনিং দিয়ার, তাইলে নিয়ামপারা মানু ইকোনমিক ডেভেলপমেন্ট অ পারতাই। এহান মোর ব্যক্তিগত চিন্তাধারাহান গিরিগিথানি। গিরিগিথানি কিহান মনে কররাই? পয়লাকার য়ারিহান কাউন্সিলগোর চেয়ারম্যানগো কিসাদে অনা, গিরিগিথানি কমেন্টে বাগেইবাং, মি মাতলু হানাত যদি মতামত হাইহান বুললেতে কমেন্টে যেসাদেউ বাগেইবাং। Number 2, executive member উতা কিসাদে সিলেকশন করানি। নাম্বার 3, কি উগরতা পলিটিক্যাল ব্যাকগ্রাউন্ড থানা থকতা, উগরতা কি পাওয়ারহান থানা থকতা, এতা হাব্বি কমেন্টে যেসাদেউ বাগেইবাং। এহান বাগেইলে হাব্বি হব্বা পথেদে আমি যিতাঙাই তিলইয়া এক অনি। কিয়া বুল্লে কাউন্সিলগো আগো, আস্তা আসাম স্টেটগোর কা বুলিয়া কাউন্সিলগো আগো। বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিলগো বুলতে আসাম স্টেটগোর কাই নাই। ত্রিপুরাতে উসাদে বুলিয়া কাউন্সিলগো নেই। আমারতা যদি আসামে যদি কাউন্সিলগো শক্ত ইয়া থা পারে, তাইলে ত্রিপুরাত আমি উ কাউন্সিলগো দেনার কা বুলিয়া ফাইট করে পারিয়ার, যাহাতে ত্রিপুরাত আমার মানু যেতা আসি বা মণিপুরে আমার মানু যেতা আসি, উতাও পা পারতারা। এসাদে চিন্তাধারা যে মি গিরিগিথানি এহান মাতলু কারণহান অইলতাই হাবির ব্রেইন ক্লিয়ার করে দেনা। মোর এহানাত কোনো ভুল ত্রুটি ইয়া থাইলে মোরে মাফ করে দিবাং। মি কারো সাপোর্ট করিয়া না টটরাউরি। মি ফ্যাক্ট উহানর য়ারিহান দৌরিতা। মি ফ্যাক্ট উহানর য়ারিহান দৌরিতা, যাহাতে আমি হাব্বি এক অইয়া চলানি। বারো ইলেকশনহান আহার, বারো হেইচা করুরি ইলেকশনহানাত এমএলএর ক্যান্ডিডেটগো যাহাতে আমার মানু তিন চারিগো, পাঁচগো না উবানি, যে কোনো ইলেকশন গাঙ আহানাত্ত আমারতাই লাগতে লাগতে আরাক আগই পাইয়া না যানি, উহান হাব্বির আগে চিন্তা করানি থক বুলিয়া মি মনে করুরি। হাব্বির ব্যক্তিগত মতামত বা কাউন্সিলগোর চেয়ারম্যানগোর অনেকের কমেন্ট আছিল, কাউন্সিলগোর চেয়ারম্যানগো অমুকগোরে আসাম সরকারর তরফেত্ত দেসি, এখন কিহান করানি, উতাত মি কমেন্ট করাত নাও যাউরিগা, কিন্তু মি মনে করুরি যেহান উহান মি বাগেইলুতা গিরিগিথানি, গিরিগিথানি গাহির মতামতহান কমেন্টে যেসাদেউ বাগেইবাং, এ ভিডিওগো হাব্বিরে যেসাদেউ শেয়ার করে দিবাং। মি কৃষ্ণকান্ত নুয়া শংকর আপডেট খানিলো বারো ফিরিয়া আইতৌ, হাব্বি হব্বাইয়া সুস্থ ইয়া থাইবাং। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।